Thought about kids? I want to be a father. You won't be like your father, right? My father is the best father in the world. Don't ever go there. Hey, Mr. Golden Spoon. నువ్వు ఇలాంటి రిచ్ కిడ్స్ చేసే పనులు చేసుకో. ట్రావెల్ ద వరల్డ్, సీ థింగ్స్, 2-3 స్పోర్ట్స్ కార్ క్రాష్ చేయి, 4-5 అఫైర్లు పెట్టుకో, నీ కళ్ళు తెరుచుకుంటావు. గీతాంజలి, నువ్వు నన్ను ఏమైనా అడగచ్చు. ఎనీథింగ్ డర్టీ. పాన్ చూస్తావా, అమ్మాయిలు వంగితే చెక్అౌట్ చేస్తావా, and I'll always give you an honest answer. But not this. I'm sure I made some mistakes. నేను తెలుసుకోలేకపోయాను how to treat us. You trained me well, Nana. నేను చెడుని వెంటాడుతూ వెళ్ళాను, నాకెక్కడా కనపడలేదు. నాలో నేను చూసుకున్నాను, నాకన్నా చెడ్డవాడు లేడు. నాన్న, ఇదిప్పుడే మొదలైంది నాన్న. ఇంకా చాలా పనుంది. నేను వాడిని కలవాలి, చంపాలి. మీరు నిరాశపడకండి నాన్న.